กว่าศาสนาสิขึ้นได้ สิเกิดขึ้นมาได้นี่ ยากกว่าการเกิดของมนุษย์ มนุษย์ทั้งหลายพวกเฮา ตามที่พระพุทธเจ้าเพิ่นเว้าว่า เต่าตาบอด 100 ปี จั่งสิโผล่ขึ้นมาจากมหาสมุทรทะเลหลวงเทื่อหนึ่ง เราต้องหัวเต่านั่นน่ะ กับกระบอกไม้ไผ่นั่นต้องสุบกันได้พอดี เบิ่งดูนั่นน่ะ จักมันสิลอยไปจั่งใด อันกระบอกไม้ไผ่ที่ว่าพอดีกับหัวเต่าเข้าไปสุบ เข้าไปในกระบอกไม้ไผ่ได้ เต่าก็จักจะสิอยู่ของใด ของก้นทะเลอันนั้น กระบอกไม้ไผ่จักมันสิซัดไปทางใดเนาะ นั่นคือการเกิดขึ้นของคำว่ามนุษย์เกิดยาก ยากขนาดนั้น บัดนี้ความเกิดขึ้นของพระพุทธเจ้า ยากยิ่งกว่านั้นอีกเด้ บัดนี้มันธรรมดาเด้ ยากกว่านั้นอีก สิเบิ่งแหน่พระพุทธเจ้าของเฮาเองก็ดี บำเพ็ญบารมีมาเท่าใด มันก็เริ่มนึกคิดปรารถนาอยู่ในใจก็ 16 อสงไขยแล้ว หมายถึงปัญจทิกะเด้นี่ ออกปากอีกเท่าใดอสงไขย ได้รับพุทธทำนายอีกสี่อสงไขย กำไรทุกข์อีกแสนกัปพุ้น นี่ธรรมดาบ่ ว่ามันธรรมดาเด้อ นะ คำว่าความเกิดขึ้นของพระพุทธเจ้านั่นน่ะ เกิดขึ้นยากขนาดนั้น คือว่าสิเกิดขึ้นแต่ละพระองค์ พระองค์